एवरीवन वेलकम बैक टू माय चैनल लता फैशन एंड ब्लॉग्स। तो ये रोज वीडियो वच्चेसी कुर्ती सेट्स गुरिंचि अयिते रिव्यू इस्तुन्नानंडि। सो अन्नी कूडा बिलो 500 अन्नमाट। सो एवरैना ईजीगा प्रिफर चेसुकोवच्चु। सो कॉलेज के वाले ऑफिस के वाले चाला बहुत अंड कलेक्शन अच्छे चाला नच्चायंडि। सो नेनु इक्कड वीडियो त्री कुर्ती सेट्स अयिते चूपिस्तानु। सो आ त्री कुर्ती सेट्स कूडा नाकु चाला बागा नच्चायि। सो मन रेगुलर डेली वेर ऐसे मनम ईजीगा प्रिफर चेसुकोवच्चन्नमाट। सो आ कुर्तीस एंटो चूसे कन्ना मुंदु ना चैनल नी फर्स्ट टाइम चूस्तुन्नट्लयिते प्लीज सब्सक्राइब चेसुकोनि नाकु सपोर्ट चेयंडि अंड पक्कन उन्न बेल ऐकान नी कूडा क्लिक चेसेयंडि। सो दट नेनु एप्पुडु वीडियो अप्लोड चेसिना कूडा मीकु ईजीगा नोटिफिकेशन अनेदि वच्चेस्तुंदि। सो इप्पुडु ए मात्रं आलसिंचकुंडा वीडियो नि स्टार्ट चेसेद्दां। ముందుగా నేను తీసుకున్న కుర్తీ సెట్ వచ్చేసి ఇదేనండి। సో ఫస్ట్ గా బ్రాండ్ చూసుకుందాం। బ్రాండ్ వచ్చేసి టాప్ లోడ్ బ్రాండ్ నుంచి అయితే మనకి ఈ కుర్తీ సెట్ వచ్చింది। నేను తీసుకున్న సైజ్ వచ్చేసి ఎల్ సైజ్ అండి। అండ్ ఇక్కడ కుర్తీ చూసుకుంటే మొత్తం కూడా పింక్ కలర్ అన్నమాట। అండ్ క్లాత్ వచ్చేసి కాటన్ క్లాత్ అండి। సో ఓవరాల్ గా బాగుంది కుర్తీ। అయితే డైలీ వేర్ గా అయితే మనం మంచిగా యూస్ చేసుకోవచ్చు। అండ్ హ్యాండ్స్ చూసుకుంటే 3/4 హ్యాండ్స్ ఇచ్చారు। సో ఓవరాల్ గా మనకి కుర్తీ వచ్చేసి ఇలా పింక్ కలర్ పైన रॉम्बस शेप लो रेड एंड ब्लैक कलर कॉम्बिनेशन अला डिजाइन अच्छे वच्चिंदी। अंड इक्कड एंडिंग लो मनकी इला कोंचेम उलेन टाइप ऑफ डिजाइन अयिते इच्चारु। ओवरऑल कुर्ती चूसुकुंटे मनकी सेम इदे डिजाइन अयिते इच्चारंडी। अंड साइड कट्स कूडा उन्नायन्नमाट। अंड एंडिंग लो मनकी इला उलेन टाइप ऑफ डिजाइन कूडा उंदी कोंचेम बॉटम लो। नेक चूसुकुंटे मनकी राउंड नेक इच्चारु। अंड योक पार्ट वच्चेसी कोंचेम डिफरेंट डिजाइन तो कवर चेशारन्नमाट। लाइन्स वच्चेसाई షేట్ లోనే లైన్స్ అనేటివి ఇచ్చారన్నమాట। సో మొత్తం కూడా మనం పైపింగ్ చేస్తాం కదా। సో అలా వచ్చేసి డిజైన్ అయితే వచ్చేసింది। ఇక్కడ మనం దగ్గర నుంచి కూడా క్లియర్ గా అబ్జర్వ్ చేయొచ్చు। ఓవరాల్ గా కుర్తీ అయితే డైలీ వేర్ గా గాని రొటీన్ గా వేసుకోవడానికి అయితే చాలా బాగుంది। సో ఆఫీస్ కి వెళ్ళే వాళ్ళు కాలేజెస్ కి వెళ్ళే వాళ్ళు ఈజీగా ప్రిఫర్ చేసుకోవచ్చు। అండ్ రేంజ్ కూడా విత్ ఇన్ బడ్జెట్ లోనే ఉంది। అండ్ వేసుకుంటే లుక్ అయితే చాలా బాగుందండి। నేను పక్కన పిక్స్ అయితే యాడ్ చేస్తాను, ఒకసారి చెక్ చేయండి। సో దీనికి మనకి ప్యాంట్ వచ్చేసింది, అదేంటో కూడా చూసేద్దాం। సో ప్యాంట్ చూసుకుంటే మనకి ఫ్రంట్ లో బెల్ట్ ఇచ్చారు అండ్ బ్యాక్ సైడ్ వచ్చేసి ఎలాస్టిక్ ఇచ్చారన్నమాట। సో ఓవరాల్ గా ప్యాంట్ చూసుకుంటే స్ట్రెయిట్ కట్ ప్యాంట్ అండి। सो सिंपल गा बागुंदी। अंड सेम लाइन्स डिजाइन अयिते वच्चेसिंदन्नमाट। पिंक कलर पैन ब्लैक अंड वैट लाइन्स अयिते वच्चेसायी। सो विद इन रेंज लो कुर्ती सेट कावाली अनुकुंटे गनुक ईजी गा प्रिफर चेसुकोवच्चु। क्वालिटी वैज बागुंदी अंड लुक वैज कूडा बागुंदी। सो ई कुर्ती सेट लो मनकी चाला डिफरेंट कलर्स कूडा अवेलेबल उन्नायंडी। सो ओकसारी डिस्क्रिप्शन लो इच्चिन लिंक अयिते चेक चेयंडी। सो ई कलर काकुंडा मीकु वेरे कलर्स नच्चिना कूडा मीरु प्रिफर चेसुकोवच्चु। सो नेक्स्ट नेनु तीसुकुन्न कुर्ती सेट वच्चेसि इदंडी। ముందుగా బ్రాండ్ చూద్దాము। సో బ్రాండ్ వచ్చేసి యానీ డిజైనర్ అండి। సో ఇప్పటివరకు నేను పోస్ట్ చేసిన వీడియోస్ లో ఆల్మోస్ట్ యానీ డిజైనర్స్ ఎక్కువగా ఉన్నాయన్నమాట। అండ్ నేను తీసుకున్న సైజ్ వచ్చేసి ఎం సైజ్ అండి। అండ్ క్లాత్ వచ్చేసి రేయన్ క్లాత్. సో చాలా చాలా స్మూత్ గా ఉంది। స్మూత్ క్లాత్స్ ప్రిఫర్ చేసే వాళ్ళైతే ఈజీగా ప్రిఫర్ చేసుకోవచ్చు। అండ్ కుర్తీ చూసుకుంటే మనకి నెక్ వచ్చేసి వి నెక్ ఇచ్చారండి। సో వి నెక్స్ అంటే నాకు చాలా ఇష్టం, సో అందుకని నేను ఇలా ప్రిఫర్ చేశానన్నమాట। सो ओवरऑल कुर्ती चूसुकुंटे मनकी साइड कट्स उन्नाई। अंड कलर वच्चेसी पर्पल कलर अंडी। अंड मोत्तम कूडा डिजाइन मनकी मोत्तम फ्लोरल डिजाइन अन्नमाट। सो मोत्तम कूडा फ्लोरल टाइप ऑफ डिजाइन। सो चाला चाला बागुंदी। अंड हैंड्स वच्चेसी 3/4 हैंड्स इच्चारु, रेगुलर हैंड्स। सो चाला बागुंदी। अंड दींट्लोने मनकी चाला कलर्स कूडा अवेलेबल उन्नाई। सो ई कुर्ती सेट की मनकी पैंट कूडा वच्चिंदी, अदेंटो कूडा चूसेद्दाम। फ्रंट अंड बैक एलास्टिक इच्चारु। అండ్ క్లాత్ అయితే చాలా చాలా స్మూత్ గా ఉంది। స్మూత్ గా ప్రిఫర్ చేసుకోవాలి అనుకునే వాళ్ళైతే పక్కా ప్రిఫర్ చేసుకోండి। సో ప్యాంట్ కి వన్ సైడ్ అయితే పాకెట్ ఇచ్చారండి। సో పాకెట్ అయితే అవైలబుల్ ఉందన్నమాట। అండ్ ప్యాంట్ వచ్చేసి స్ట్రెయిట్ కట్ ప్యాంట్, ప్లెయిన్ పర్పుల్ కలర్ కుర్తీ సెట్ అయితే చాలా బాగుందండి। రెగ్యులర్ వేర్ గా అయితే చాలా బాగుంటది అండ్ విత్ ఇన్ బడ్జెట్ లోనే ఉంది। ఈ కుర్తీ సెట్ వేసుకుంటే లుక్ ఎలా ఉందో పక్కన పిక్స్ అయితే యాడ్ చేస్తాను, ఒకసారి చూసేయండి। అండ్ ఈ కుర్తీ లింక్ కూడా డిస్క్రిప్షన్ బాక్స్ లో ఇచ్చేస్తాను, చెక్ చేయండి। నెక్స్ట్ కుర్తీ సెట్ వచ్చేసి బ్లాక్ కలర్ అండి। సో చాలా మందికి బ్లాక్ అంటే ఇష్టం ఉంటది కదా, సో అలాంటి వాళ్ళైతే ఈజీగా ప్రిఫర్ చేసుకోవచ్చు। అండ్ ముందుగా మనం బ్రాండ్ చూసుకుందాం। బ్రాండ్ వచ్చేసి యువిక్ బ్రాండ్ అండి, వైకే యువిక్ బ్రాండ్। అండ్ క్లాత్ వచ్చేసి కాటన్ క్లాత్ అండి। మొత్తం కూడా బ్లాక్ పైన మనకి ఇలా లీవ్స్ అయితే ఇచ్చారు వైట్ కలర్ లో। సో చాలా చాలా బాగుంది। సో నేను తీసుకున్న సైజ్ వచ్చేసి ఎల్ సైజ్ అండి। సో ముందుగా ఫ్రంట్ నెక్ చూసుకుంటే గనుక మనకి రౌండ్ నెక్ వచ్చేసి వి కట్ వచ్చింది అండ్ హ్యాండ్స్ వచ్చేసి 3/4 హ్యాండ్స్ ఇచ్చారు। ఓవరాల్ గా కుర్తీ అయితే చాలా బాగుందండి, కొంచెం ట్రెడిషనల్ వేర్ లాగా ఉంది। అండ్ సైడ్ కట్స్ కూడా ఉన్నాయి మనకి కుర్తీకి। దీనిపైకి మనకి ప్యాంట్ వచ్చేసి ఫ్రంట్ అండ్ బ్యాక్ ఎలాస్టిక్ ఇచ్చారు, మొత్తం కూడా ప్లెయిన్ బ్లాక్ అన్నమాట, స్ట్రెయిట్ కట్ ప్యాంట్।
సో సింపుల్ గా చాలా బాగుంది. డైలీ వేర్ లో అయితే ఈజీగా ప్రిఫర్ చేసుకోవచ్చు. ఆఫీస్కి వెళ్ళే వాళ్ళు, కాలేజ్కి వెళ్ళే వాళ్ళు విత్ ఇన్ బడ్జెట్ లో కావాలంటే పక్కా ప్రిఫర్ చేసుకోండి. చాలా చాలా బాగుంది. సో ఈ కుర్తి వేసుకుంటే లుక్ ఎలా ఉందో పక్కన పిక్స్ అయితే యాడ్ చేసేస్తాను. అండ్ నేను తీసుకున్న టైంలో కలర్స్ వచ్చేసి ఓన్లీ బ్లాక్ కలర్ అవైలబుల్ ఉందండి. సో వేరే కలర్స్ ఆప్షన్స్ అయితే ఏం లేవు. సో ఈ కుర్తి లింక్ అయితే డిస్క్రిప్షన్ బాక్స్ లో ఇచ్చేస్తాను, ఒకసారి చెక్ చేయండి. వేరే కలర్స్ ఏమైనా అవైలబుల్ ఉంటే మీరు చెక్ చేసుకోవచ్చు. బ్లాక్ అండ్ వైట్ కాంబినేషన్ లో అయితే ఈ కుర్తి సెట్ చాలా బాగుంది. సో మీలో ఎవరికైనా బ్లాక్ ఫేవరెట్ అయితే ఈ కుర్తి సెట్ ఈజీగా పర్చేస్ చేసుకోవచ్చు. సో అంతే అండి ఈరోజు కుర్తీ కలెక్షన్స్. మీకు ఏ కుర్తీ సెట్ అయితే నచ్చిందో నాకు కామెంట్ సెక్షన్ లో షేర్ చేయండి. అండ్ మీకు పర్టికులర్ గా ఇలాంటి వీడియోస్ కావాలి, ఇలాంటి డ్రెస్సెస్ కావాలి, రివ్యూస్ కావాలి అంటే మీరు కామెంట్ సెక్షన్ లో మెన్షన్ చేయొచ్చు. సో దట్ నేను నెక్స్ట్ వీడియోస్ చేయడానికి ట్రై చేస్తానన్నమాట. అండ్ ఈ వీడియో కనుక నచ్చితే మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీస్ లో కూడా షేర్ చేయండి. సో నేను ఈరోజు చూపించిన కుర్తీ సెట్స్ అన్ని కూడా విత్ ఇన్ బడ్జెట్ లోనే చాలా బాగా అనిపించాయి. సో రెగ్యులర్ రొటీన్, కాలేజ్, ఆఫీస్కి వెళ్ళే వాళ్ళు ఈజీగా ప్రిఫర్ చేసుకోవచ్చు. అండ్ మీరు ఎవరైనా పర్చేస్ చేస్తే కుర్తీ ఎలా వచ్చింది, రివ్యూ ఎలా అనిపించింది అనేది కూడా కామెంట్ సెక్షన్లో షేర్ చేయండి. సో దాన్ని నాకు కూడా కొంచెం మోటివేషన్గా ఉంటుంది అన్నమాట. ఈ వీడియో ఎండ్ చేసేకన్నా ముందు నా ఛానల్ ని ఫస్ట్ టైం చూస్తున్నట్టయితే ప్లీజ్ సబ్స్క్రైబ్ చేసుకుని నాకు సపోర్ట్ చేయండి. అండ్ మీ ఫ్యామిలీ అండ్ ఫ్రెండ్స్లో కూడా షేర్ చేయండి. అండ్ పక్కనే ఉన్న బెల్ ఐకాన్ని కూడా క్లిక్ చేయండి. సో దాన్ని నేను నెక్స్ట్ ఏ వీడియో అప్లోడ్ చేసినా మీకు ఈజీగా నోటిఫికేషన్ అనేది వచ్చేస్తుంది. ఇలాంటి మరిన్ని వీడియోస్తో మళ్ళీ కలుస్తాను. అండ్ టేక్ కేర్, బాయ్.